ތަކެއް ހިނގާދާނެ. އޮޒާކީއާ އެހެން މީހުން މި ނާދިރު ދޫނި ސަލާމަތްކުރުމަށް މަސައްކަތް ކުރަމުން ގެންދާނެ. ތިބޭފުޅުންގެ މަގްބޫލް ޕްރޮގްރާމް ހެޔަނގު. ގައުމީ ޓީމަށް ކުޅެންޏާ ގައުމީ ޓީމް މޮޅުކޮށްދޭ. ރާއްޖެއަށް ރީތި ނަން ހޯދަދޭ. ސިފައިންގެ ޓީމަށް ކުޅެންޏާ ސިފައިންގެ ޓީމް މޮޅުކޮށްދޭ. އޭނާ ހަތް ނަންބަރަށް ޚާއްޞަވީ 1992 ވަނަ އަހަރު ވެލެންސިއާއަށް ބަދަލުވި ހިސާބުން. އެއްގެ ސޯރަށް މިކޮޅުން އެއްދެގެ ސޯލޯ ގޮންޏާނެ ބާޒާރަށް ނެރުވުނީތީ. މި ޕްރޮގްރާމް ސްޕޮންސަރ ކުރީ ހެޕީ މާކެޓް. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒު، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް، މާލެ، ދިވެހިރާއްޖެ. އިޢުލާން. މާލޭގެ ސްކޫލް ޤުރުއާން މުބާރާތާ 27 ވަނަ ޤައުމީ ޤުރުއާން މުބާރާތާ ބެހޭ. ޤުރުއާން މުބާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު 8 މާޗު ވާ ބުރާސްފަތި ދުވަހުގެ ރޭ ބޭއްވުމަށް ވަނީ ހަމަޖެހިފަ. މާލޭ ސްކޫލްތަކުގެ ޤުރުއާން މުބާރާތް ފެށުމަށް ހަމަޖެހިފަނީ 9 މާޗު ވާ ހުކުރު ދުވަހުގެ ހަވީރު. ޤައުމީ ޤުރުއާން މުބާރާތުގެ ކިޔެވުން ފެށުމަށް ހަމަޖެހިފަނީ 16 މާޗުގަ. މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުމަށް ހަމަޖެހިފަނީ 25 މާޗު ވާ އާދިއްތަ ދުވަހު ކަމުގަ ދަންނަވަން. ޤައުމީ މުބާރާތުގަ ބައިވެރިވުމުގެ ޤަވާއިދާ މުބާރާތާ ބެހޭ އިތުރު މައުލޫމާތު ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ވެބްސައިޓް www.chq.gov.mv އިން ލިބިވަޑައިގަންނަވާނެ. ވީމާ މިކަން އާންމުކޮށް އެންގުމަށްޓަކާ އިޢުލާން ކުރިން. 16 ރަބީޢުލް އައްވަލް 1433، 8 ފެބްރުއަރީ 2012. ލައިފްލައިން ކްލިނިކް، ޝީ ބިލްޑިން. ދަންނަވާލުމެއް. ލަންކާ ހޮސްޕިޓަލްގަ މަސައްކަތް ކުރައްވާ ނާރުގެ ޚާއްޞަ ޑޮކްޓަރ، ޑޮކްޓަރ ނިލްޕުލް ޕެރޭރާ، މި މަހުގެ 11، 12 މި ދެ ދުވަހު މި ކްލިނިކަށް ބައްލަވަމުން ގެންދަވާނެ. މީގެ އިތުރުން އަންހެނުންގެ ޚާއްޞަ ޑޮކްޓަރ، ޚާއްޞަ އަދި ސްކޭން ޑޮކްޓަރ، ޑޮކްޓަރ ނަތާލިއާއާ ދަތުގެ ޑޮކްޓަރ، ޑޮކްޓަރ މުޙައްމަދު ޝާފީ ވެސް ބައްލަވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް ގުޅުއްވާނީ 3304740 އަދި 4487122 ނަންބަރު ފޯނަށް. އަޅުގަނޑު ކިޔަން ހަމަ ވަރަށް ގިނަ ވާހަކަ ހުންނާނެ ދޮގުކޮށް ދެކިފަ. މިސާލަކަށް އަދި ހިނގާފަ ހުންނަ ކަމެއްވެސް އޭތި އިންނާނެ ގިނަ ފަހަރަށް އެހެން ގޮތަކަށް ޖެހިގެން ގޮއްސަ. ކީކޭ ބުނާނީ ދިރިއުޅުމަކީ އަނެއްހެން ބުނާނަމަ ހަނގުރާމަ އެއްދޯ. ވަރަށް ގިނަ ކަންތައްތައް ބޭނުންވާ ބައެއް ހަމަ ކަންތައްތައް އެބަޖެހޭ ދޫކޮށްލަން ދިރިއުޅުމަށްޓަކާ. ވިންދަކީ ވެސް ތިއީ، ގަސްތަކީ ވެސް ތިއީ، އެދެވެނީ ހަމައެކީ ދިރިހުރުން. އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ހަމަ ނަގާނަން މި ޔޯއްޕެ އެއް ނަމަކަށް. ހުރެވޭނެ ތިޔަ މޫނަށް ބަލަން، އޭގެ ޖާދުގަ ދިވާނާ ވެގެން. ތިބުނަނީ މިހާރު ފަހަރެއްގަ ނުލިބިދާނެ. އެކަމަކު އަޅުގަނޑު ހަމަ 100% އަދިވެސް ހަމަ ޔޯއްޕެ އަޅުގަނޑަށް ސަޕޯޓް ދެއްވާނެކަން. އެދެވެނީ އޭތި ލޯތްބަށް ނިކަން، ހަމަ ދުރުގަ ނުހުރެވޭނެ ދެން. އޭގެ ތެރެއިން މަޝްހޫރު މީހުން ތެރޭގަ އެބަތިބި ހަމަ އިނދެލާފަ ގޭގަ ބައިތިއްބާ މީހުން ވެސް ހަމަ. ތިބޭފުޅުންގެ މަގްބޫލް ޕްރޮގްރާމް ހެޔަނގު. ގައުމީ ޓީމަށް ކުޅެންޏާ ގައުމީ ޓީމު މޮޅުކޮށްދޭ. ރާއްޖެ ރީތި ނަން ހޯދޭ. ސިފައިންގެ ޓީމަށް ކުޅެންޏާ ސިފައިންގެ ޓީމު މޮޅުކޮށްދޭ. ބައްޕަ ދުނިޔޭގަ އެނބުރި ދިޔުމުން ފަސް ދިޔާރުމޭ. ނާންނާނެޔޭ އަނބުރާ ނާންނާނެޔޭ. އޭނާ ހަތް ނަންބަރަށް ޚާއްޞަވީ، 1992 ވަނަ އަހަރު ވެލެންސިއާއަށް ބަދަލުވި ހިސާބުން. އިއްބެ ސޯރަން އުފާވޭ، އިއްބެގެ ސޯލޯ އަލްބަމް އަނެއް ބާޒާރަށް ނެރުވުނީތީ. މި ޕްރޮގްރާމް ސްޕޮންސަރ ކުރީ ހެޕީ މާކެޓް.